22번 개념 센 라이트닝 이거 봤지? 개념 센 라이트 몇 쪽이에요? 29쪽 됐니? 22번 자 여기 봐봐 지금 fx 차수가 가장 낮은 거를 찾으라는 거거든 함수를 네. 그거 그냥 그게 fx인 거야 gx. 일단 뭘 차지할 수 있어? 0 집어넣으면 숫자가 나와야 되니까 0분의 0 꼴이지 네. 따라서 여기서 뭐를 할 수 있지? F0은 F0은 얼마? 0. 자 여기서 0분의 0 꼴이지? F1은 1, 0. 0. 따라서 0 집어넣으면 0 나오고 1 집어넣으면 0 나오니까 맞아? fx는 x 곱하기 x-1을 인수로 갖는 거지? 네. 이해됐어요? 네. 그 다음에 뒤에 뭐 이게 1차고 1차가 곱해지면 2차식이 되는 거잖아. 2차 함수가 되는 거죠. 그 가급적 차수가 낮은 거 찾으라고 했으니까 그냥 요거라고 한번 해보자. 근데 요거라고 하면 최고적인 것을 모르니까 일단 A라고 쓸게. 괜찮아? 그럼 이 fx를 그대로 여기다 집어넣어. 그대로 집어넣으면 어떻게 될까? ax 마이너스. 자, 그대로 집어넣은 거를 밑에다가 한번 써볼게. 됐니? 리미트 x가 0에 가까워질 때 0분의 a 곱하기 x 곱하기 x-1 값은 얼마 나온다? 4 나온다. 리미트 x가 1에 가까워질 때 x-1분의 ax x-1이 뭐가 나온다? 2가 나온다. 자 생각하면 약분하지. 그래? x가 0에 가까워지면 뭐예요? 이거 마이너스 a죠. 네. 그 다음에 x가 1에 가까워지면 이거 a죠. 네. 근데 안 맞지? 마이너스 a가 이거는 x가 0에 가까워 마이너스 a가 4 나오는 거고 이거는 x가 1에 가까워지면 a는 2 나오는 건데 이게 안 맞잖아요. 네. 이해되니? 네. 그러면은 이거 된다 안 된다? 안 된다. 2차는 안 돼. 그럼 어떻게 해야 되냐? 하나 차수를 더 늘려. x만 k라고. 되니? 네. 오케이? 그 다음 다시 정리한다. 오케이? 다시 정리한다. 암산 좀 해야 되는데. 이거 fx를 여기다 집어넣게 되면 x로 나누기만 하면 되죠. 그럼 남는 게 뭐예요? a x-1 x-k가 값은 얼마가 돼야 된다? 4가 돼야 된다. 그 다음 또 여기다 집어넣은 거 암산하세요. 리미트 x가 1에 가까워지면 어떻게 돼요? a 곱하기 x 곱하기 x-k가 되는 거지? 오케이? 됐어? 네. 그 값은 얼마가 돼야 돼요? 2. 2가 돼야 된다. 따라서 여기다 미지수가 몇 개야? 이제 a하고 k 두 개지? 그럼 식이 몇 개 나와야 돼? 두 개 나와야 되지? 그래서 여기다 x에도 0 집어넣은 거 식 하나 나올 거고 x에도 0 집어넣은 거 식 하나 나올 거고 1 집어넣은 거 식 하나 나올 거고 계산하면 끝나요. 그럼 fx 정리할 수 있지? 네.